สบายดี สบายดีหลวงพระบาง สุดยอดบรรยากาศที่บ้านหนองเขียวเมืองงอยครับ แขวงหลวงพระบาง บรรยากาศอยู่กลางสะพานข้ามลำน้ำอู ฝั่งนั้นเป็นบ้านหนองเขียวครับ บ้านหนองเขียว บ้านเมืองแห่งธรรมชาติเด้อครับพี่น้อง อีกแหล่งสถานที่ท่องเที่ยวธรรมชาติของลาวเหนือนะครับ ตอนเช้ากับตอนแลงก็สิมีนักท่องเที่ยวแล้วก็พี่น้องชาวลาวมาเช็คอินกันอยู่ตรงสะพานนะครับ มาถ่ายรูปเซลฟี่กัน ตอนเช้ามาถ่ายรูปสายหมอก ตัดภูเขา ตัดกับลำน้ำสายน้ำอู งามๆนะครับ ตอนแลงก็มาชมพระอาทิตย์ตกดิน พระอาทิตย์ลับขอบฟ้า อยู่หม่องนี้สวยงามหลายครับ ซูมให้เบิ่ง หม่องนี้เอิ้นว่าผาส้มนางเด้อครับพี่น้อง แล้วก็ขึ้นไปอีกจนสุดยอดเขาเอิ้นว่าผาแดงนะครับ แต่ละสถานที่ใช้เวลาขึ้นไปต่างกัน 1 ชั่วโมงถึง 3 ชั่วโมงนะครับ ใช้เวลาไปกลับ ผู้ใดมักในเมืองก็แนะนำให้ไปพุ้นเด้อ วังเวียง เวียงจันทน์ หลวงพระบาง ผู้ใดมักแบบธรรมชาติ แอดเวนเจอร์นิดๆก็ต้องที่นี่เลยครับ บ้านหนองเขียวเมืองงอย เป็นจั่งใดแน่ครับ ทุกคนได้เห็นความงามของธรรมชาติที่เมืองงอย นครหลวงพระบางนะครับ จุดนี้คือบ้านหนองเขียวนะครับ ทุกคน ในอดีตเพิ่นเป็นเมืองสงครามนะครับ แล้วก็เมืองงอยนี่ถูกถิ่มระเบิดจากอเมริกาหลายที่สุดในประเทศลาวนะครับ แต่ว่าปัจจุบันกลายเป็นสถานที่ท่องเที่ยว คือจั่งหมู่บ้านนี้ถูกสตาร์ฟไว้ด้วยความสวยงามแบบนี้แหละครับ แม่น้ำอูเพิ่นสิมีสีเขียวมรกตเป็นเอกลักษณ์เด้อครับทุกคน ขึ้นไปเทิงภูเขาก็สิมีจุดชมวิวสถานที่ท่องเที่ยวต่างๆ ให้นักท่องเที่ยวฝรั่งชาติตะวันตกได้ย่างแอดเวนเจอร์กัน ขอบคุณที่ติดตามรับชมครับ